สวัสดีครับพี่น้องป้องปายสู่คู่สู่คนครับ มื้อนี้พาพี่น้องมากินผลไม้อีสานครับ ผลไม้อีสาน นั่นก็คือหมากเล็บแมวครับพี่น้อง หมากเล็บแมว มาเบิ่งใกล้ๆเลยพี่น้อง นี่พี่น้องนี่ หม่องนี้ดำปื้อๆเลยครับ สุกหลายแล้วครับ ต้องเก็บมาหลายๆหน่วยครับ เก็บมาหลายๆหน่วยแล้วก็กินพร้อมกันเลย มันจั่งแซ่บครับพี่น้อง กินเทื่อละในสองในบ่แซ่บ เก็บมาหลายๆ ได้จักคำบักใหญ่ๆ ยำพร้อมกันเลยพี่น้อง แซ่บ นี่หน่วยเป็นจั่งซี้เลยครับ หมากเล็บแมวครับ ภาษาอีสานเอิ้นหมากเล็บแมว ภาษากลางก็บ่ฮู้หรอกครับ จะว่าเอิ้นอิหยัง ก็สิมีแต่อยู่ภาคอีสานนี่ล่ะผมว่านั่น นี่พี่น้องนี่ ใส่ปากโมมเลยบาดนี้ โอ้ รสชาติเปรี้ยวอมหวาน แซ่บ แซ่บครับพี่น้อง แซ่บ แซ่บ มากินนำกันเด้อ บ้านหมู่เจ้ามีบ่หมากเล็บแมวนั่น บ้านข่อยบ่อึดล่ะนี่ เต็มเลย ปุ่มบักใหญ่เลย มา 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 มากินนำกันเด้อพี่น้องเด้อ ก็มีละ เก็บก่อน